สวัสดีจ้า สาวอุดรพารวย สวัสดีเด้อจ้ะ คลิปนี้สาวอุดรสิลงเป็นเลขคำนวณ เป็นเลขคำนวณเนาะจ้ะ เป็นเลขซองให้เด้อจ้ะ สำหรับคลิปนี้ ซื้อหวยกันพอแล้วบ่จ้า คันยังบ่พอมีอีกเด้อจ้า มีอีก มื้อนี้มีอีกจ้า มีอีก ถืกใจกะจัด ขัดกะผ่านเนาะจ้ะ สำหรับแนวทางสาวอุดรพารวยมาฝากเนาะจ้ะ นี่สาวอุดรสิลงเป็นเลขอันคำนวณเนาะจ้ะ เลขคำนวณ เลขซองให้เนาะจ้ะ เดี๋ยวคลิปหน้าสาวอุดรสิลงเลขความฝันลอยมาให้ฟังเนาะจ้ะ แต่ว่าคลิปนี้เอาเป็นเลขคำนวณก่อนเนาะจ้ะ เลขคำนวณ เลขซองเนาะจ้ะ อันเลขซองสกลเนาะจ้ะ เลขซองสกลว่าซั่น เลขซองสกล มันสิมีอยู่แปดโตเด้อจ้ะ มันสิมีอยู่แปดโต มักกะจัด ขัดกะผ่านเด้อจ้ะ เป็นเลขซองเขาเจ้าจับคู่เนาะจ้ะ เป็นเลขซอง เลขคำนวณ เขาเจ้าคำนวณเองนะจ้ะ แต่ว่าก็เดินดีเดินสวยอยู่เด้อจ้ะ สำหรับเลขซองเนาะจ้ะ เลขซองสกลจ้ะ ผู้มักกะจัด ผู้ขัดกะผ่านเนาะจ้ะ สำหรับเลขซอง คันเฮาว่ามันหลายโต เฮาบ่มัก เฮากะผ่านเนาะจ้ะ สาวอุดรก็ลงให้เป็นแค่แนวทางเด้อจ้ะ สำหรับเลขซองเนาะจ้ะ เพื่อว่าเฮาอยากเอาไปเปรียบเทียบกับความฝัน เฮาเปรียบเทียบกับที่สาวอุดรพารวยลงไว้ให้ก่อนแล้วเนาะจ้ะ ว่ามันตรงกันบ่ มันมักบ่ มันคือบ่เนาะจ้ะ ก็เอาไปเปรียบเทียบกันเด้อจ้ะ มันมีหลายโต เฮาก็มักตัวใดเฮาก็จัดเนาะจ้ะ ตัวใดเฮาบ่มักก็ผ่านเนาะจ้ะ เฮาก็บ่ซื้อเบิดซุโตก็ได้เนาะจ้ะ คันว่ามันหลายเนาะจ้ะ เลขซองเขาเจ้าเนาะจ้ะ เลขซอง เลขเขาเจ้าคำนวณเอานะแม่จ้ะ มันออกมามันก็จะมีหลายคู่แน่เนาะ แต่ว่าเขาเจ้าก็ฟันให้อยู่ดอกว่าเฮาจะเน้นตัวใดนะแม่จ้ะ แต่ว่าก็คันเฮาบ่คักใจเฮาก็ซื้อเบิดซุโตนั่นล่ะเด้อจ้ะ เฮาบ่ว่ามันเบิดหลายเนาะจ้ะ สำหรับเลขซองสกลเนาะจ้ะ งวดนี้เลขซองของสกลมาเร็วอยู่เด้อจ้ะ มาเร็วอยู่จ้ะ เลขซองสกล เลขซองสกล เพิ่นให้หลายหาง แต่ว่าเพิ่นก็เน้นให้อยู่เนาะจ้ะ คันเฮาก็บ่มักนำเพิ่น เฮาก็บ่เอาเนาะจ้ะ เฮาก็เบิ่งผ่านๆ เนาะจ้ะ สำหรับเลขซองเนาะ แต่สาวอุดรก็บ่มักคือกันเด้อจ้ะ มันหลายหาง แต่ว่าก็ลงให้แฟนคลับเป็นแนวทางเด้อจ้ะ สำหรับเลขซองเนาะ มักกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับเลขซองของสกลเนาะจ้ะ เอาจ้ะ มาเบิ่งตัวเลขเนาะจ้ะ สาวอุดรพารวยก็สิให้เบิ่งตัวเลขเด้อจ้ะ ว่าเขาเจ้าเน้นตัวใด เอาตัวใดเนาะจ้ะ สำหรับเลขซองของสกล เลขซองสกลก็จะมี 63 53 73 74 11 16 19 43 เนาะจ้ะ มักกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับเลขซองสกลเนาะจ้ะ เพราะว่ามันมีหลายโตเนาะ เป็นเลขซองเขาเจ้ามา มันก็บ่ค่อยพลาดดอกจ้ะ แต่ว่ามันก็มีหลายโต เฮาสิได้ลงทุนหลายเนาะจ้ะ บ่คือเลขความฝันเด้อจ้ะ สาวอุดรก็เลยว่าเป็นเลขซอง เลขคำนวณ เลขอันนี้นั่น สาวอุดรก็บ่อันนั้นปานใดเด้อจ้ะ เพราะว่ามันหลายโตเนาะ แต่ว่าก็ลงให้แฟนคลับเบิ่งเด้อจ้ะ เพื่อมักกะจัด ขัดกะผ่านเด้อจ้ะ เลขซองของสกลเนาะจ้ะ มันก็เคยเข้าอยู่เด้อจ้ะ เบิ่งตัวเลขกันเนาะจ้ะ จ้ะ สำหรับตัวเลขเนาะจ้ะ ตัวเลขของซองสกลเนาะจ้ะ จะมี 63 65 73 74 11 16 19 43 เด้อจ้ะ มักตัวใดก็จัด ขัดก็ผ่านเด้อจ้ะ เพิ่นก็เน้นมาให้อยู่ที่ 16 19 16 19 เลขซองสกลจ้ะ มักกะจัด ขัดกะผ่านเด้อจ้ะ คันบ่ว่าหลายหางกะกลับนำเด้อจ้ะ แต่ว่าสาวอุดรก็ว่ามันหลายหางแล้วเนาะ สำหรับเลขซองสกล มีอยู่แปดหางเด้อจ้ะ แต่ว่าคันมันออกให้เฮาซุงวดซุงวดก็แปดหางก็ถือว่าบ่หลายดอกเนาะจ้ะ เฮาซื้อแต่ละงวดนี่มันต้องเบิดหลายกว่าแปดหางพุ้นล่ะ สำหรับเลขซองสกลเด้อจ้ะ ชอบกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับเลขคำนวณของคุณแม่อุบลเนาะจ้ะ เพิ่นก็ได้ 63 64 73 74 60 61 62 68 เนาะจ้ะ เลขของคุณแม่อุบลเนาะจ้ะ เพิ่นก็ว่าเข้าดีอยู่เด้อ สาวอุดรพารวยว่าซั่นว่า ลองเบิ่งเด้อว่าซั่นว่า สาวอุดรพารวยก็เลยลองเบิ่งเนาะจ้ะ ให้แฟนคลับได้เบิ่ง ให้ได้ตัดสินใจกันว่าเฮาสิเอาตัวใดเนาะจ้ะ มักกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับตัวเลขของคุณแม่อุบล เลขคำนวณเพิ่นเนาะจ้ะ ชอบกะจัด ขัดกะผ่าน ตรงกับใจผู้ใดแน่บ่น้อจ้ะ สำหรับเลขของคุณแม่อุบลเด้อจ้ะ มาก็จะเป็นเลขของวัดป่าหนองคายเนาะจ้ะ วัดป่าหนองคาย งวดที่แล้วเข้าไปอยู่ที่ 17 ตรงๆ จำได้บ่จ้ะ วัดป่าหนองคาย งวดนี้เพิ่นก็ให้มาแล้วเด้อจ้ะ วัดป่าหนองคาย 47 48 57 58 50 70 เด้อจ้ะ แต่ว่าเพิ่นเน้นไปอยู่ที่ 47 48 เด้อจ้ะ วัดป่าหนองคาย มักกะจัด ขัดกะผ่านเด้อจ้ะ งวดก่อนสาวอุดรลงคลิปให้อยู่เนาะจ้ะ จำกันได้บ่ มันเข้าที่ 17 ตรงๆ เลยเนาะจ้ะ สำหรับวัดป่าหนองคาย ตอนสาวอุดรสรุปหวยให้เนาะจ้ะ ของงวดก่อนน่ะ มันจะเข้าอยู่ที่ 17 เด้อจ้ะ ของวัดป่าหนองคาย งวดนี้มักตัวใดกะจัด ขัดตัวใดกะผ่านเด้อจ้ะ เป็นแนวทาง 47 48 57 58 50 70 เน้นไปอยู่ที่ 47 48 เด้อจ้ะ ของวัดป่าหนองคาย มักกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับเลขวัดป่าหนองคายเนาะจ้ะ จ้ะ ตัวเลขสาวอุดรพารวยก็ให้เห็นเบิดทั้งสามอันแนวทางล่ะเนาะจ้ะ สาวอุดรพารวยก็ให้เบิ่งทั้งสามแนวทางล่ะเนาะจ้ะ มันก็จะมีเลขซองสกล เลขคำนวณของแม่อุบลเนาะจ้ะ ในคลิปนี้ แล้วก็จะมีวัดป่าหนองคายเนาะจ้ะ สาวอุดรลงให้ในคลิปเดียวเลยเด้อจ้ะ เพราะว่ามันบ่แม่นเลขความฝันเนาะจ้ะ สาวอุดรก็บ่ได้เว้าหลาย ก็ให้เบิ่งไปเลยเนาะจ้ะ สำหรับเลขวัดป่าหนองคาย มักกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับสามอันคลิป เอ้ย สามอัน สามสูตรนี่ที่สาวอุดรพารวยลงให้เนาะจ้ะ มักสูตรใด มักอาจารย์ใด ตรงกันบ่ ตรงใจแฟนคลับบ่ กะจัดเด้อจ้ะ ขัดกะผ่าน ถ้ายังบ่มักกะรอเด้อจ้ะ ถ้ายังบ่มักกะฟังสาวอุดรเว้าไปซั่นละ ถ้ารอเลขคุณตาฝันแม่นกะวันที่ 27 เนาะจ้ะ เหลือบ่กี่มื้อเด้อ สาวอุดรพารวยก็จะลงให้เด้อจ้ะ คันบ่มักว่ามันเลขหลายโตเนาะจ้ะ ถ้าเอาเลขคุณตาฝันแม่นเด้อ จั่งบ่หลายโต ถ้าเปรียบเทียบเนาะจ้ะ สาวอุดรลงไว้ให้ ถ้าเปรียบเทียบว่ามันจะตรงกับของคุณตาฝันแม่นบ่เนาะจ้ะ วันที่ 27 เด้อจ้ะ สาวอุดรพารวยสิเอามาลงให้ สำหรับเลขคุณตาเนาะจ้ะ สุดท้ายนี้สาวอุดรพารวยก็ขอฝากช่องเนาะจ้ะ สาวอุดรพารวย ฝากกดติดตาม กดไลค์ กดแชร์ สาวอุดรนำเด้อจ้ะ จ้ะ สำหรับสุดท้ายนี่ก็สาวอุดรพารวยก็ขอบคุณสวัสดีเด้อจ้ะ